హాయ్ ఫ్రెండ్స్, నా పేరు గుండు రమణయ్య. మన ఛానల్ డ్రాయింగ్ టీచర్ రమణయ్య. ఈరోజు మనము కరీంనగర్ పట్టణంలో ఉన్నటువంటి ఒక మల్టీ కజిన్ ట్రైన్ రెస్టారెంట్ గురించి తెలుసుకుందాం. మరి ఆ ట్రైన్ రెస్టారెంట్ ఎలా ఉంటుందో ఇప్పుడు మనము చూసి తెలుసుకుందాం. ఓకేనా? ఇప్పుడు మనం చూస్తున్నటువంటిది ప్లాట్ఫామ్ ది ట్రైన్ రెస్టారెంట్, మల్టీ కజిన్ ట్రైన్ రెస్టారెంట్. ఇది మనకు తెలంగాణ రాష్ట్రంలోని కరీంనగర్ పట్టణంలో ఉన్నటువంటి జగిత్యాల రోడ్లోని ఎస్ఆర్ఆర్ కాలేజ్ దాని ముందు గల, ఇంతకుముందు ఇది ఉదయం పేపర్ ఉండేది, దాని తర్వాత డీసీ డక్కన్ క్రానికల్ ఆంధ్రభూమి, అదే ప్లేస్లో ఈ యొక్క రెస్టారెంట్ను ఏర్పాటు చేయడం జరిగింది. దీని యొక్క అడ్రస్ కావేరీ స్క్వేర్ బిల్డింగ్, సెకండ్ ఫ్లోర్లో ఉంటుంది. ఇది అబౌవ్ క్రోమా ఎలక్ట్రానిక్స్, కింద క్రోమా ఎలక్ట్రానిక్స్ అనేది ఉంటుంది, అపోజిట్ ఎస్ఆర్ఆర్ కాలేజ్. మరి ఈ యొక్క మల్టీ కజిన్ ట్రైన్ రెస్టారెంట్కి వెళ్తున్నాం మనం ఇప్పుడు, ఆస్వాదిద్దాం. మరి దాంట్లో ఉన్నటువంటి హోటల్లో ఉన్నటువంటి ఇప్పుడు మనం చూడొచ్చు, ట్రైన్ డోర్ లాగా ఉంటుంది, సేమ్ ట్రైన్ లాగా ఉంటుంది. మనము ఆ ట్రైన్లోకి వెళ్ళి మనం ఆ రెస్టారెంట్ యొక్క రుచులను మనం తిలకించవచ్చు. దాదాపు ఈ రెస్టారెంట్లో 300 రుచులు మనం ఆస్వాదించవచ్చు. ఇంతవరకు కరీంనగర్ పట్టణంలో ఏ హోటల్లో లేనటువంటి రుచులు మనం దీంట్లో ఆస్వాదించవచ్చు. దీని యొక్క బ్రాంచెస్ వచ్చేసి మనకు టోటల్గా ఆంధ్రప్రదేశ్ మరియు తెలంగాణ రాష్ట్రంలో ఉన్నటువంటి అనేక బ్రాంచెస్ ఈ యొక్క రెస్టారెంట్ కలిగి ఉండడం జరిగింది. అలాగే కేపీహెచ్బి, హైదరాబాద్లో ఉన్నటువంటి కేపీహెచ్బి కాలనీలో, అలాగే పొంపల్లి, దిల్సుఖ్ నగర్లో, కొండాపూర్, అలాగే ఆంధ్రాలో విజయవాడ మరియు వైజాగ్ మరియు బెంగళూరులో కూడా, కర్ణాటక రాష్ట్రంలో కూడా ఈ రెస్టారెంట్ యొక్క బ్రాంచెస్ ఉన్నాయి. మరియు వరంగల్, ఇప్పుడు ప్రస్తుతం కరీంనగర్లో కూడా లాంచింగ్ యొక్క రెస్టారెంట్ జరిగింది. మరియు అలాగే త్వరలో మరియు విజయనగరం, రాజమహేంద్రవరం కూడా దీని యొక్క బ్రాంచెస్ తెరనున్నట్టు ఆ యొక్క యాజమాన్య నిర్వాహకులు చెప్పడం జరిగింది. మరియు దీంట్లో అనేక రకాలైనటువంటి మీరు రుచులను ఆస్వాదించవచ్చు. దాంట్లో సలాడ్స్, వెజ్, నాన్ వెజ్, సూప్స్, వెజ్, సూప్స్, నాన్ వెజ్, సూప్స్, సౌత్ ఇండియన్ నాన్ వెజ్, వెజ్ స్టార్టర్, సౌత్ ఇండియన్, నాన్ వెజ్ స్టార్టర్, సౌత్ ఇండియన్, వెజ్ స్టార్టర్, అలాగే ఇంకా స్టార్టర్ నాన్ వెజ్ చైనీస్, తండూరి, అలాగే ప్లాటర్స్, మెయిన్ కోర్స్ వెజ్, దాల్, మెయిన్ కోర్స్ నాన్ వెజ్ బోన్లెస్, ఇంకా చైనీస్ మెయిన్ కోర్స్ రైస్ పులావ్, బిర్యానీ, ఇంకా టేక్ అవే పార్సల్ సౌకర్యం కూడా ఈ యొక్క రెస్టారెంట్లో ఉన్నది. అలాగే రైస్, అలాగే ఇంకా నూడిల్స్, బ్రెడ్స్, పరాటా, కల్చా, మాక్టైల్స్, మిల్క్ షేక్స్, స్వీట్స్, ఐస్ క్రీమ్, అలాగే మనకు బకెట్ మెను, జార్ మెను, కిడ్స్ మెను కూడా ప్రత్యేకంగా దీంట్లో ఈ రెస్టారెంట్లో కల్పించడం జరిగింది. మరియు కిడ్స్ మెన్స్ కూడా వాళ్ళకు కావాల్సినటువంటి చిన్నపిల్లలకు కావాల్సినటువంటి అనేక ఆహార పదార్థాలు ఈ యొక్క రెస్టారెంట్లో వాళ్ళు పొందుపరచడం జరిగింది. మరియు ఈ యొక్క ప్లాట్ఫామ్ 65 రెస్టారెంట్ ఎంతో అద్భుతంగా, అందంగా లోపల చిత్రాలు గీసి వాటితో గోడల పైన వేసి ఇక్కడ చూడొచ్చు. పల్లె పట్టణం పులావ్ ఎంత అందంగా ఉంటుంది. రైల్వే ట్రాక్ ద్వారా, ఆ రైల్వే లైన్ ద్వారా మనకు ఆర్డర్ ఇచ్చిన తర్వాత ఆ ఫుడ్ అనేది ఒక చిన్న టాయ్ బొమ్మ ట్రైన్ ద్వారా మనకు మనం ఉన్న టేబుల్ దగ్గరికి ఆ యొక్క ఆహారం, మనం తినేటువంటి ఆహారం మన టేబుల్ ముందుకి వస్తుంది. అలాగే ఆ తినుకుంటూ చుట్టూ ప్రకృతిపరమైనటువంటి అందమైనటువంటి ఈ యొక్క చిత్రాలను మనం తిలకించు చూస్తూ మనం ఆస్వాదించవచ్చు. చూడండి, అందంగా తీర్చిదిద్దినటువంటి, అందరికీ సిద్ధంగా ఉన్నటువంటి ఒక టేబుల్ సిస్టమ్. ఆ టేబుల్ మధ్యలో మనకు రైల్వే ట్రాక్ ఉంటుంది. ఆ రైల్వే ట్రాక్ దగ్గరికి మనం ఆర్డర్ ఇచ్చిన తర్వాత అక్కడికి వస్తుంది. వచ్చిన తర్వాత మనం సర్వ్ చేసుకోవచ్చు, లేకపోతే సర్వెంట్స్ కూడా దాంట్లో సర్వ్ చేసేటువంటి వాళ్ళు కూడా ఉంటారు. వాళ్ళు కూడా వచ్చి మనకు ఆ ఫుడ్ని సర్వ్ చేయడం జరుగుతూ ఉంటుంది. ఇంకా మనం ఈ యొక్క ఆ చిన్న ట్రైన్లు సిద్ధంగా ఉన్నాయి, అక్కడి నుంచి సిద్ధంగా ఉన్నాయి. మనకు ఆర్డర్ ఇచ్చిన తర్వాత ఆహార పదార్థాలు తీసుకురావడం కోసం ఆ 3 మెయిన్ ట్రాక్లు ఉంటాయి, అక్కడ నుంచి ఇవన్నీ ఉంటాయి. ఓకే. ఇంకా దీంట్లో పెద్దవాళ్ళకి కావాల్సినటువంటి బిర్యానీలో అనేక రకాలైనటువంటి బిర్యానీలు కూడా మనకు అందుబాటులో ఈ రెస్టారెంట్లో ఉంటాయి. దాంట్లో ముఖ్యంగా వెజ్ దమ్ బిర్యానీ, ఉలవచారు వెజ్ బిర్యానీ, పన్నీర్ బిర్యానీ, తండూరి మష్రూమ్ బిర్యానీ, చికెన్ దమ్ బిర్యానీ, చికెన్ టిక్కా బిర్యానీ, తండూరి టాంగ్డి బిర్యానీ, ఫ్రైడ్ చికెన్ బిర్యానీ, గోంగూర చికెన్ బిర్యానీ,
ఇంకా ప్లాట్ఫామ్ 65 స్పెషల్ చికెన్ బిర్యానీ, చికెన్ జాయింట్ రోస్ట్ బిర్యానీ, ఉలవచారు చికెన్ బిర్యానీ, మటన్ ధమ్ బిర్యానీ, ఫ్రైడ్ మటన్ బిర్యానీ, గోంగూర మటన్ బిర్యానీ, మటన్ కీమా బిర్యానీ, ఫ్రాన్స్ బిర్యానీ, ఫిష్ బిర్యానీ, ఎగ్ బిర్యానీ, స్పెషల్ చికెన్ బిర్యానీ, స్పెషల్ మటన్ బిర్యానీ. ఇంకా రైస్ అండ్ నూడిల్స్, కర్డ్ రైస్, జీరా రైస్, పులిహోర, వెజ్ సాఫ్ట్ నూడిల్స్, షెజ్వాన్ వెజ్ నూడిల్స్, వెజ్ సింగపూర్ నూడిల్స్, ఎగ్ సాఫ్ట్ నూడిల్స్, షెజ్వాన్ ఎగ్ నూడిల్స్, చికెన్ సాఫ్ట్ నూడిల్స్, షెజ్వాన్ చికెన్ నూడిల్స్, చికెన్ సింగపూర్ నూడిల్స్, వెజ్ ఫ్రైడ్ రైస్, షెజ్వాన్ ఫ్రైడ్ రైస్, ఎగ్ ఫ్రైడ్ రైస్, షెజ్వాన్ ఎగ్ ఫ్రైడ్ రైస్, చికెన్ ఫ్రైడ్ రైస్, షెజ్వాన్ చికెన్ ఫ్రైడ్ రైస్, మిక్స్డ్ నాన్ వెజ్ ఫ్రైడ్ రైస్. ఇంకా ఐస్ క్రీమ్లో వెనిలా ఐస్ క్రీమ్, స్ట్రాబెర్రీ, మ్యాంగో. స్వీట్స్లో డబుల్ కా మీఠా, గులాబ్ జామున్, అంగూరి రస్మలై విత్ రబ్డీ, జాంపండు రబ్డీ, సీతాఫల్ రబ్డీ, యాపిల్ రబ్డీ, గులాబ్ జామున్ విత్ ఐస్ క్రీమ్, కుబానీ కా మీఠా విత్ ఐస్ క్రీమ్, ఎప్రికాట్ డిలైట్. మరి పిల్లలకు ప్రత్యేకమైనటువంటి మెను వావ్ టోస్ట్ చికెన్ బాల్స్, బటర్ గార్లిక్ ప్రాన్స్, క్లాసిక్ మష్రూమ్, హనీ ఫింగర్ చిప్స్, క్రిస్పీ ఆనియన్ రింగ్స్, కాలీఫ్లవర్ లాలీపాప్, రాక్ చికెన్ ఫ్రైడ్ రైస్, వెజ్ మెన్స్ నూడిల్స్, చీజ్ బ్రకోలీ, తండూరి చీజ్, స్టఫ్డ్ మష్రూమ్. ఇంకా అనేకమైనటువంటి రుచులు మనము ఈ యొక్క రెస్టారెంట్లో చాలా మంచిగా మనము ఆస్వాదించవచ్చు, తినొచ్చు. మీ దగ్గర డబ్బులు ఉంటే మంచిగా వెళ్ళి మనం రెస్టారెంట్లో కూర్చొని, ఏసీ రెస్టారెంట్లో కూర్చొని ఈ యొక్క ఆహారాన్ని మనం ఆస్వాదించవచ్చు. కరీంనగర్లో ఉన్నటువంటి ప్లాట్ఫామ్ 65 ట్రైన్ రెస్టారెంట్ మొట్టమొదటిసారిగా కరీంనగర్లో ఏర్పాటు చేసినటువంటి ఈ యొక్క ట్రైన్ రెస్టారెంట్లో మనము పిల్లలతో సతీ సమేతంగా పిల్లలతో కలిసి ఈ అందమైనటువంటి ఆ రెస్టారెంట్లో ఆహారాన్ని ఆరగించవచ్చు. మంచి ఫుడ్, క్వాలిటీగా ఉన్నటువంటి ఫుడ్ మనం ఆస్వాదించవచ్చు. లోపల మీరు చూస్తున్నటువంటి ఈ యొక్క టేబుల్స్, చైర్స్ చుట్టూ ఏర్పాటు చేసినటువంటి చిత్రాలు చూసుకుంటూ మనము ఆహారాన్ని మనము చాలా చక్కగా తినుకుంటూ ఆనందం పొందొచ్చు. మరియు ఈ రెస్టారెంట్కి వెళ్ళాలనుకునే వాళ్ళు వెళ్ళి ఆర్డర్ ఇచ్చేసి మనం తీసుకోవచ్చు. ఎలా ఉంది మరి ఈ యొక్క రెస్టారెంట్ యొక్క ఇది కిచెన్ దగ్గరికి వెళ్ళేటువంటి అది చుట్టూ రైల్ ట్రాక్స్, 3 ట్రాక్స్. మనం ఆ యొక్క రెస్టారెంట్ కిచెన్ కూడా చాలా నీట్గా ఉంటుంది. ఆహార పదార్థాలు తయారు చేసేటువంటి కిచెన్ ఇది. దీంట్లో భాగంగా మనము అన్నిటిని కూడా మనం హైజెనిక్ టెక్నాలజీ తోటి ఫుడ్ ఉంటుంది. మరియు ఈ యొక్క ప్లాట్ఫామ్ 65లో చూడాలనుకున్నటువంటి ఆహారాన్ని ఆస్వాదించే వాళ్ళు వెళ్ళి చూడవచ్చు. ఓకే, చూశారు కదా ఈ మల్టీ కజిన్ ట్రైన్ రెస్టారెంట్ ప్లాట్ఫామ్ 65. మరి ఈ యొక్క రెస్టారెంట్కి రావాలనుకుంటే కరీంనగర్ పట్టణంలో ఉన్నటువంటి ఎస్ఆర్ఆర్ కాలేజ్ ముందట ఉన్నటువంటి ఈ రెస్టారెంట్కి వచ్చి మీకు నచ్చిన రుచుల్ని ఆస్వాదించవచ్చు. ఓకే, మళ్ళీ నెక్స్ట్ వీడియోలో కలుసుకుందాం.